많은 관객들의 큰 즐거움 주었던 남동혁 감독님 모셨는데 남동혁 감독님부터 인사 말씀 부탁드리겠습니다. 네, 안녕하세요. 저는 해섬까지 연출한 남동혁입니다. 반갑습니다. 박지환 배우님도 인사 말씀 부탁드립니다. 네, 안녕하십니까. 부스에서 파너 역할을 했던 박지환입니다. 반갑습니다. 이규영 배우님, 안녕하세요. 부스에서 태규 역할을 맡은 이규영입니다. 황우수 배우님, 네, 안녕하세요. 지영 역할을 맡은 황우수입니다. 조우진 배우님, 네, 찾아와주셔서 감사합니다. 나순태 역할의 조우진입니다. 반갑습니다. 네, 마지막으로 라이찬 감독님 인사 말씀 부탁드립니다. 네, 안녕하세요. 연출한 라이찬입니다. 네, 제가 여러분들 들어오시기 전에 관객분들께 재밌게 보셨냐고 여쭤봤는데 한 번 더 재차 여쭤보도록 하겠습니다. 보스 재밌게 보셨나요? 네. 남동혁 감독님도 재밌게 보셨다고 옆에서 말씀 주셨습니다. 오늘 이 자리는 정말 특별한 코미디를 만드신 두 분 감독님과 또 올 추석 개봉하는 코미디 대작 보스팀 모두가 총출동한 특별한 자리인데요. 여러분들 함께하는 시간들 잘 기록해 주셨다가 여기저기 개봉 전까지 이 팀이 큰 힘 받을 수 있게 입소문 또 손으로 내는 손소문 많이 부탁드리도록 하겠습니다. 남동혁 감독님 조금 전에 재밌게 보셨다고 크게 대답해 주셨는데 보스 보신 소감 어떠신지 나눠주시면 감사하겠습니다. 네, 저도 오늘 저 맨 뒷자리에서 원래 봤는데요. 너무 재밌게 봤고, 진짜 많이 웃으면서 봤습니다. 그리고 보면서 여러 가지 생각이 많이 들었는데, 사실 핸섬 가이즈 같은 경우도 좀 아날로그 감성, 좀 레트로한 컨셉의 영화였다고 생각하는데, 보스를 보면서도 좀 그런 레트로한 감성이 많이 느껴지는 코미디 영화 같다는 생각이 많이 들었고, 특히 저도 어릴 때 좋아했던 어떤 조폭 코미디 영화들, 또 여러 또 노아르 영화들의 어떤 추억들이 많이 생각나는 그런 코미디 영화였던 것 같고, 또 특히 이제 제일 좋았던 부분들은 특히 여러 액션 시퀀스들 같은 경우는 제가 진짜 좋아했던 어떤 성룡 영화들, 또 2000년대 어떤 주성치 영화들이 생각이 많이 나더라고요. 그래서 개인적으로 너무 재밌게 잘 봤고 그랬습니다. 지금 제가 한 1년 만에 이런 집으로 와서 네, 조금 긴장되는데 아마 점차 나아질 거라 생각하고요. 아무튼 너무 재밌게 잘 봤습니다. 네. 네, 우리 응원군을 하신 남동혁 감독님 박수 한번 부탁드리겠습니다. 근데 또 1년을 쉬시니까 또 관객분들 앞에서 마이크 잡고 이야기하는 게 좀 떨리시죠, 감독님? 네, 조금씩 괜찮아지고 있는 것 같아요. 네, 막 하다 보니까. 네, 이번에는 너무 걱정 안 해주셔도 됩니다. 알겠습니다. 네. 이번에는 라이찬 감독님께 작년에 정말 큰 사랑을 받았던 핸섬 가이즈 어떻게 보셨는지 여쭤볼 시간인데요. 그 전에 이 자리에 계신 분들한테 한번 확인해보고 싶은데요. 핸섬 가이즈 보신 분? 네, 정말 많고 아직 못 보신 분들은 감사합니다. 네, 꼭 챙겨보시길 바랍니다. 네, 디즈니 플러스에 있습니다. 네, 라이찬 감독님 핸섬 가이즈 보신 소감도 여쭤보도록 하겠습니다. 네, 극장에서 아마 저도 마지막으로 웃었던 기억이 핸섬 가이즈였던 것 같고요. 그때 처음부터 계속 빌드업하고 마치 그 코미디를 내간을 심어놓듯이 처음 계속 뒀던 것들이 중간부터 터지면서 계속 쉴 새 없이 웃었던 기억이 있습니다. 그리고 저희 같이 참여했던 박지환 배우, 이규영 배우 그쪽 그 후반부에 정말 크게 클라이막스라고 생각이 들었고요. 너무 팬이죠. 저는. 네, 네, 저도 팬입니다. 두 분 서로 팬이신데 제일 멀리 떨어뜨려 놔가지고 죄송한데 이따가는 또 나가실 때 같이 손잡고 나가시면 좋을 것 같습니다. 보스는 지난 부산국제영화제 기간에 처음으로 국내 관객들한테 선보였었고요. 그때도 정말 많이 폭발적인 반응을 얻었던 걸로 알고 있어요. 이제 곧 개봉을 하고 여러분들은 개봉 전에 특별한 자리에 함께하는 관객분들이 되신 건데 배우님들 저는 그때 부산국제영화제 야외 무대 오픈토크 때 뵀었고 그때 앞에 계신 분들이 이상하게 영화 다 보신 분들도 아닌데 계속 웃고 계시더라고요. 영화가 재밌을 거라는 기대감만으로도 즐겁게 함께 하셨었는데 이제 곧 개봉을 앞두고 있는데 배우님들께 그 개봉 앞둔 소감과 또 부산에서
상영하고 또 오픈 토크하고 이렇게 관객분들 만난 소감 함께 여쭤보도록 하겠습니다. 조우진 배우님부터 여쭤볼까요? 네, 너무 행복하고요. 정말 복 받은 거 아닌가라는 생각이 이 지금 홍보 전선 한 달 정도 지금 제가 열심히 하고 있거든요. 저희가 다 같이 하고 있는데 영화관에 관객 여러분들도 많이 안 계시고 하는 와중에 그래도 이 작품을 가지고 저희가 열심히 찍은 작품을 가지고 재밌게 보신 분들과 이렇게 행복의 기운, 좋은 기운, 또 서로 미소를 이렇게 주고받으면서 에너지 주고받으면서 나눌 수 있는 이 시간이 너무나 소중하고 여러분들께서 마련해 주신 거이기 때문에 더 감사하고 그렇습니다. 네. 행복하셨어요? 네. 연휴까지 계속 우리 저희 보스라는 영화와 함께 계속 행복한 시간, 좋은 추억 많이 쌓을 수 있는 그런 명절이 되셨으면 좋겠습니다. 무슨 이러고 나니까 마무리 멘트 같네요. 아직 안 끝났습니다, 여러분들. 네, 감사합니다. 네, 황원수 배우님은 어떠셨어요? 부산에서의 기억도 좀 나눠주시죠. 네, 저희 열심히 찍고 돈독하게 이렇게 잘 지내고 있는 중에 부산에 가서 관객분들 반응 보고 나니까 더욱더 더 열심히 해야 되겠다, 더 힘도 나고요. 그리고 저도 당연히 그랬지만 정우진 선배님께서 홍보를 굉장히 많이 다니시거든요. 살이 굉장히 부산 갔을 때는 이렇게 쳤나 이러셨는데 점점 반쪽이 돼가셨는데 그 와중에 이제 관객분들 뵙고 나면은 제가 옆에서 보면은 힘이 굉장히 솟는 게 느껴져요. 그래서 여러분들이 굉장히 한 분 한 분 너무 소중하다는 거를 기억해 주셨으면 합니다. 감사합니다. 네, 감사합니다. 이기영 배우님. 부산에서 저희 영화를 봐주신 관객 여러분들이 되게 폭발적인 그 호응을 해주셔가지고 깜짝 놀랐었어요. 근데 또 서울에서의 반응이 어떨까 또 떨리기도 하고 내심 설레기도 하고 했었는데 여러분들이 너무 재밌게 봐주신 것 같아서 너무 감사하고 또 너무 행복합니다. 네, 여러분 감사합니다. 네, 저도 오늘 이 자리에서 함께 영화를 한 번 더 봤는데 이기영 배우님 등장하는 장면보다 그렇게 많이 웃으시더라고요. 감사합니다. 네, 박재환 배우님 이야기도 들어보겠습니다. 저희도 지난 시간 영화를 만들면서 많이 상의하고 고생하고 그렇게 했던 기억들이 많이 생각이 나는데 그런 것들을 관객분들이 좋아해 주시는 걸 보면서 안도감도 들고 한편으로 정말 감사한 마음이 정말 많이 들었습니다. 여러분들 사는 내내 복 받으실 겁니다. 감사합니다. 네, 감사합니다. 또 오늘 시상에 오신 분들은 보스 룩으로 좀 뭔가 아이템들을 가지고 오신 분들도 계시다고 들었어요. 혹시 한번 자랑해 주실 분 계신가요? 살짝 관객분들? 뭔가 이렇게 금목걸이를 하고 오셨다거나 네, 보스 룩을 좀 하신 분들이 있다고 들었는데 가슴에 카메라를 달고 오셨다. 네, 뭔가 있을 것 같습니다. 가운데 단추가 있으시다거나 네, 지금 약간 쑥스러워 하시는 것 같은데 좀 이따 긴장이 풀리시면 또 보여주시지 않을까 생각이 듭니다. 잠깐 언급해 주시긴 했는데 옆에 계시는 우리 남동혁 감독님, 박재환 배우님, 이규영 배우님은 여러분들이 보셨던 핸섬 가이즈의 정말 훌륭한 콤비 플레이를 했던 팀이에요. 그 좋은 기운이 아마 보스팀에게도 그대로 이어지지 않을까 생각이 드는데 박재환 배우님과 이규영 배우님 오늘 또 양옆에 작년 올해 했던 감독님들 같이 모시고 함께하는 소감이 어떠신지도 궁금한데요. 재환 배우님부터 여쭤볼게요. 두 분 다 이렇게 사실 코미디에 일가견이 있으신 감독님들이라 현장에서 감독님들과 상의하고 그 장면을 만들 때 기억들이 되게 많이 나는데요. 되게 포인트나 이런 감각들이 되게 남다르세요. 남다르시고 각각 이렇게 느끼는 그 본인이 원하고 디렉팅을 주는 지점도 되게 절묘하셔서 사실은 두 분이 되게 닮은 듯 다르시고 그런 느낌도 많이 드는데 두 분께 사실 배운 것들이 너무 많아서 사실은 지금 같이 이렇게 앉아서 하는 이것도 굉장히 즐거운 자리고 행복한 시간인 것 같습니다. 너무 감사합니다. 와주셔서 사랑합니다. 감독님. 불봤습니다. 이규영 배우님 이야기도 들어볼게요. 핸섬 가이드에서 이제 제가 또 경찰 역을 맡았었는데 그때 제가 있었기에 이 작품에서 언더커버로 또 세계관이 이어지지 않았나 그런 생각을 하고 있습니다. 이게 바로 하이브 미디어 코프의 세계관 안에 살아 숨쉬는 저의 모습이 아닐까
그래서 나중에 또 세계관이 얽히고 설켜서 또 다른 코미디 작품이 나왔으면 재밌겠다라는 생각을 한번 해봤습니다. 갑자기 네 박수 한번 부탁드립니다. 갑자기 이기영 배우님이 정말 정색하고 진지한 경찰 연기하는 것도 보고 싶다는 생각이 들거든요. 이번에 했는데요. 아, 네. 진지하게 했는데. 네, 너무 진지했어요. 네, 목소리만 그렇지 다 진지했다고 느껴집니다. 저도 한 말씀. 네네네, 그럼요, 감독님. 저도 이제 이 두 배우분을 좀 은근히 또 워낙 바빠가지고 요즘에 오랜만에 뵀는데 이 자리를 들어서 라이트한 감독한테 감사하다고 말씀드리고 싶은 게 사실 핸섬 가이즈에서는 거의 이제 경찰 단역들이었거든요. 죄송합니다. 무리수였네. 그렇죠. 코미디 감각이 남다르시죠. 네, 너무 남달라가지고 다 눈치를 못 챘어요. 좀 작은 역할들이셨는데 이제 이 보스를 통해서 거의 주연급으로 발돋움하신 거를 축하드리고 싶다고 말씀드리면서 감독님께 감사드리고 싶다고 말씀드리고 싶었는데 죄송합니다. 아니요, 충분히 우리 남동민 감독님께서 아버지의 마음으로 말씀해 주셨어요. 감사합니다. 농담이고요. 네. 진짜 저희 무리수였고요. 네. 말을 온 김에 좀 더 해보자면 어쨌든 그 핸섬 가이즈에서는 사실 이제 지금도 많은 분들이 그 박지환 배우님의 어떤 좀비 댄스를 많이 회자시켜 주시고 이제 그 연기를 두고 약반 연기, 약을 빤 것 같은 연기라고 그 칭찬을 많이 하셨는데 이번 영화에서는 규영 씨가 정말로 약을 빨고 연기를 하시더라고요. 아마 그때 어떤 박지환 씨의 어떤 연기가 너무 부러워서 이를 갈다가 이번에 보여주신 게 아닌가 그런 생각이 들었습니다. 죄송합니다. 함부로 안 띄워줄게요. 제가 말씀드렸죠. 남다르시다. 아닙니다. 우리 또 남녀 감독이 네. 집에서부터 준비해 오신 멘트였는데 뭐 이것저것 생각해 왔습니다. 오랜만에 와가지고요. 그러고 넘어가시죠. 네, 그러고 보니까 좀비 댄스가 이번에 정경호 배우님과 함께하는 커플 댄스로 또 바뀌고 몸 연기를 정말 잘하는 배우님인데 박지현 배우님의 그런 모습들도 여러분 주변에 많이 알려주시면 감사할 것 같습니다. 이 두 편의 작품의 공통점은 여러 가지가 있는데 뭐 기존에 보았던 영화들을 코미디 영화들의 어떤 클리셰들을 살짝 비틀면서 계속 재미있는 장면들을 만들어내서 그 다음 장면이 예상이 안 된다는 지점이 가장 비슷한 것 같아요. 보스도 여러분 시작하실 때 한 20년 전에 봤던 조폭 영화가 또다시 시작하는구나 했다가 타이틀이 딱 끝나자마자 전혀 다른 영화로 탈바꿈을 하고 그리고 핸섬 가이즈도 너무너무 좀 무서울 정도로 잔인한 장면들이 있지만은 계속 이상하게 따뜻한 기운이 느껴지는 영화거든요. 보스도 끝날 때는 뭔지 모르게 내가 액션 코미디를 봤는데 가족 영화를 본 것 같기도 하고 그런 따뜻한 기운을 온기를 느끼게 하는 영화인 거는 사실 저 부부의 덕이 굉장히 큽니다. 미미를 운영하면서 모든 식구들을 먹여 살리고 지영이가 승태랑 헤어지지 않는 것도 정말 큰 사랑이잖아요. 끝까지 그런 부분들이 이 영화를 예상과는 다른 아주 온기가 있는 영화로 만드는 지점인데 두 분 처음으로 이제 부부 호흡을 맞추신 거잖아요. 이 영화 속의 전사가 계속 드러나지 않지만 나이트클럽에서 한눈에 반해서 바로 입맞춤을 하고 아주 빠르게 결혼했을 거라고 생각이 들거든요. 두 분 어떻게 호흡 맞추면서 어떤 이야기를 나누셨고 그리고 현장에서는 어떠셨는지도 궁금한데요. 황호수 배우님부터 여쭤보도록 하겠습니다. 조우진 배우님부터 할까요? 사실은 그 장면은 황우슬의 배우님이 만드셨다고 해도 과언이 아닐 겁니다. 저는 춤을 어떻게 추지? 네, 또 황우슬의 배우가 맡은 지영 역할을 첫눈에 반한 그 남자의 물론 뭐 조직원이긴 합니다만 순수한 감성을 그때 좀 드러내면 어떨까. 아주 짧은 시간이지만 그런 계획을 안고 갔는데 새벽 5시 반부터 찍었어요. 그 실제 나이트클럽을 가서 이제 촬영을 하다 보니까 영업이 완전 끝난 상태에서 저희가 이제 들어가서 셋업을 하고 촬영을 했는데 그 한 3시간 정도 짧게 촬영을 했거든요. 내내 그 무대 위에서 긴장 놓지 않고 흥을 가득 안고 춤을 추는 그런 모습을 보고 정말 같은 동료 배우로서도 또 역할로 들어가서는 또 지영 제 상대 역할로서도 정말 사랑할 수밖에 없는 그런 순간을 저는 맛봤었습니다. 네. 슬 씨가 할 말이 많을 것 같아요. 사실은 그 대본상에
뽀뽀하는 씬은 없었었어요. 네, 했는데 우리 쓰레쉬가 만들어 주신 장면. 네. 그게 이제 그 나이트클럽에서 춤을 추는 장면이 있었는데 제가 3시간 동안 한 번도 자리에 안 앉았어요. 왜냐면은 제가 본래 성격은 쑥스러움이 많은 성격이어서 춤을 그렇게 춰본 적도 없고 그런 적이 없어서 너무 창피한 거예요. 자리에 앉기가. 그래서 그냥 계속 추고 있었어요. 계속. 추다가 춤이 늘어버린 거예요. 그냥 그러니까 내가 아니다 생각했는데 지영이다 이러고 계속 춤을 추고 그런 다음에 이제 오빠가 오는 장면이 있었는데 충동적으로 저는 연기할 때 이렇게 충동이 있으면 저질리는 스타일이어서 이제 감독님도 깜짝깜짝 놀라시고는 하시는데 이제 그러다가 뭐 어쩔 수 없지만 충동은 저질러 보고 후회하지 말자 이런 스타일이어서 갑자기 오빠가 봤는데 너무 멋있는 거예요. 그래서 제가 그냥 뽀뽀를 확 해버렸어요. 근데 너무 놀래서 뒤로 이렇게 물러나셨어요. 처음에 뒤로 이렇게 물러나셨다가 그 다음에 너 또 할 거야? 이러는 거예요. 그래서 아 모르죠 이랬지. 그 다음에 이제 또 하니까 그때 막 이렇게 손을 막 이렇게 올리시더라고요. 그래서 아 오빠랑 진짜 너무 호흡이 잘 맞는다. 그래서 너무 같이 작품하게 돼서 너무 좋다. 이런 생각으로 끝까지 계속 같이 작품을 하는 와중에 오빠께서 제 원래 씬이 어떤 부분이 빈 구석이 있지만 저는 약간 좀 소심해서 잘 말을 못하는 스타일의 감독님이나 근데 오빠께서 제 씬은 어떤 장면 더 넣었으면 좋겠다 어떻게 더 했으면 좋겠다 이렇게 하셔서 마지막 장면을 오빠가 이제 적극적으로 말씀하셔가지고 마지막 장면에 뭐 잘 다녀와 하는 장면을 찍을 수 있게 됐거든요. 그래서 굉장히 너무 좋은 선배님이랑 같이 작품하게 돼서 또 다음에도 또 기회가 있으면은 길게 더 호흡하고 싶은 마음이 커요. 저도요. 두 분에게 박수 한번 부탁드리겠습니다. 아마 저녁 시간에 보셔가지고 지금 행사 끝나고 나서 중국집 가고 싶다 좀 늦게까지 문 연대 어디 없나 검색하는 분들 계실 텐데 의미로 기억하시면서 여러분 맛있게 또 즐겁게 대화 나누면 좋을 것 같습니다. 지금 보셔서 아마 더 생생하실 것 같은데 행성가이즈도 마찬가지고 보스도 그렇고 감독님들께서 만들어 놓은 세계관 안에 모든 캐릭터들이 되게 좀 생생하게 기억이 나요. 그만큼 작은 역할, 큰 역할 크게 상관이 없이 아주 좋은 재미있고 의미 있는 캐릭터들을 만들어 놓으신 건데 그게 또 예전에 보던 뭐 익숙하다거나 이런 것과는 좀 다르거든요. 어디서 본 것 같지만 전혀 다른 인물들을 좀 만들어내면서 코미디 영화의 새로운 좀 재미를 불어넣으시는 감독이라고 생각이 드는데 여러분 보셔서 아시겠지만 두 분 되게 조용조용하시고 차분차분해 보이는데 어떻게 이렇게 발칙하고 생기 있는 코미디 영화를 만들까 궁금하거든요. 라이찬 감독님과 남동현 감독님께 이런 캐릭터들 어디서 구상해서 영화 속 안으로 데리고 오시는지 질문 드리고 싶습니다. 감독님부터, 남동현 감독님부터 얘기해 주실까요? 네, 전 아까 뭔가 무리수 때문에 계속 그 생각을 하고 있는데 어디서부터 잘못된 건가. 네, 저의 개그가 집에서부터 준비해온 개그가 잠깐 그 생각이 빠져 있어가지고 정말로 관객분들이 해성가일 때 이 두 분을 단역으로 생각하셨던 걸까? 뭐 여러 가지 생각하고 계셨군요. 옆에서. 절대 그렇게 생각하지 않고요. 해성가이즈 때 뭐 시나리오 작업할 때를 떠올려 보면 사실 이제 특히 뭐 여기 두 분도 계시지만 이성민 선배님이 연기한 제필이나 이해준 씨가 연기한 상구 같은 캐릭터는 사실 이제 어떤 약간 모쏠 같은 느낌의 오래된 친구 같은 설정인데 사실 이제 그 두 캐릭터를 만드는 데는 별로 어렵지가 않았었어요. 왜냐하면 거의 제 인생을 담고 있는 캐릭터여가지고 네, 저도 아직 이제 곧 지금 뭐 40 중후반이 돼가는 나이고 아직 결혼도 못했고 네. 그 어떤 둘의 우울한 약간 슬픈 삶이 사실 제 어떤 삶과 제 캐릭터에서 이제 투영된 부분이 많고 또 그러니까 저한테 약간 제필 같은 또 형님이 한 분 계세요. 정말 베프 같은 3살 터울의 친형 같은 형님이 계신데
이제 그 형님이랑 저랑 오랫동안 같이 어떻게 보면 감독 데뷔를 준비하던 그런 형님이신데 왜 그런 식의 어떤 하소연들 있잖아요. 형님아 우리는 왜 감독이 못 되노? 네가 감독만 해봐라. 박차를 공주로 씹어먹는다. 뭐 이런 네, 이런 어떤 위로를 해주던 그런 형님이 계신데 그런 캐릭터들이 상구제피한테 그대로 투영이 됐던 거라서 그 둘을 만들어내는 거는 그렇게 어려운 작업이 아니었던 것 같고 오히려 이제 어린 20대 대학생들 지금 제 나이가 아닌 그 다른 세대를 지금의 어떤 20대들을 또 제가 100% 안다고 할 수는 없으니까 그런 부분들이 조금 힘들었지. 상부 제필 그리고 이제 남송경 또 최소장 같은 캐릭터들도 이제 약간 제 나이 근접한 어떤 캐릭터 또 한쪽은 약간 맞추고 한쪽은 또 순수남 이런 또 명확한 어떤 또 캐릭터 차이가 있어서 또 그렇게 어렵진 않았던 것 같은데 20대 대학생들 만드는 게 제일 어려웠던 것 같아요. 감독님 말씀드리니까 헬성과 이제 또 보고 싶다는 생각이 들고 이 자리는 안 계시지만 보스의 초반부에 또 이성민 배우님이 큰 활약을 보여주셨는데 그 지점도 헬성과 이제랑 연결고리가 있네요. 라이찬 감독님 보스의 이 귀엽고 엉뚱한 캐릭터들을 어디서 만들어서 데리고 오셨나요? 저는 이 기획 자체가 그 보스를 하지 않는다는 거 자체에서 일단 모두 다 뭐 남 감독님도 그러신 것 같은데 저도 거기서 출발한 것 같습니다. 그리고 이거는 조폭물을 약간 그 전형적인 어떤 틀을 뒤집는 거 배반하는 코미디라고 저는 느끼고 그거를 어떤 조폭물의 클리셰를 명확하게 보여주면서도 그거를 계속 역발상으로 뒤집을 수 있는 어떤 캐릭터들을 계속 구상을 했던 것 같아요. 그리고 저희 배우들이 거의 1순위로 저희가 생각했던 캐스팅이었는데 이 배우분들이 들어오면서 각각의 어떤 개성이나 어떤 그 퍼즐들이 들어왔을 때 새롭게 더 완성이 되고 더 디벨롭이 됐던 것 같습니다. 그런 방향으로 작업을 했습니다. 네. 그 두 번째 만약에 개봉 오늘은 이제 시사회를 보신 거니까 개봉해서 두 번째 N차 관람을 하신다면은 되게 다르게 보이시는 지점들이 있을 것 같아요. 저는 오늘 두 번째 보면서는 아 그래 조폭이 되려고 조폭을 장래희망으로 삼은 사람은 없겠지 잘 그렇다면 그 사람은 다른 꿈이 뭐가 있을까라고 생각을 하면서 이 얘기를 두 번째 보니까 그 지점이 너무 재밌더라고요. 그래서 그 선택하는 부분들에 대해서도 너무 잘 이해가 가고 이 사람들이 왜 해야 할 일이 있고 하지 못한 일이 있고 이런 것들이 왜 뒤엉켜서 이 관계를 쉽게 끊지 못하는지 식구라는 말을 되게 많이 하잖아요. 어느 틈에 특히 우리 규영 배우님 연기 중인 태규 같은 경우에는 식구가 되어버린 사람이라서 짜장면이 뒤엉키는 것처럼 다 뒤엉킨 관계구나 그건 쉽게 끝나지 않는구나 라는 생각을 하면서 좀 처음에 볼 때 너무 많이 웃으면서 봤으면 오늘은 좀 찡하게 본 것 같아요. 인물들이 어떤 선택을 할지를 알고 있으니까 그래서 가족들과 함께 보기에 너무 좋은 작품이니까는 추석 때 여러분들 꼭 보스를 식구들과 함께 보시면 좋을 것 같습니다. 자, 아까 제가 경품을 또 준비했다고 다 선물을 드린다고 말씀드렸는데 질문해 주신 분께 저희가 나갈 때 퇴장할 때 퇴료해서 마케팅팀에서 경품 챙겨드릴 건데요. 오늘 보스를 또 처음 보신 관객분들이니까는 질문도 좋고 그리고 어떻게 보셨는지 소감도 같이 전해주시면 감사하겠습니다. 네, 참고로 저희 감독님 두 분 다 미혼이세요. 추석을 맞이해서 혹시 취미가 궁금하다거나 평소 여가 시간을 어떻게 보내냐 뭐 이런 질문도 다 좋으니까요. 네, 네. 많은 질문 부탁드리겠습니다. 네, 그러면은 관객분들 네. 경품으로 아닙니다. 네. 말씀해 보세요. 네 글자밖에 얘기 안 했어요. 경품으로 아닙니다. 일단 두 분 감독님 MBTI 먼저 여쭤보고 관객분들 질문 받도록 하겠습니다. 라이찬 감독님 MBTI 어떻게 되세요? 한번 해봤는데 INTJ라고 합니다. 네, 여러분 INTJ랑 상성 맞는 분들 ENFP입니다. 아 네. ENFP가 맞으신 분들 연락 제 인스타로 뒤에 보내주십시오. 저희가 예상을 못한 두 분의 뭔가 오늘 DM 받는 자리가 되어버린 것 저는 같은데 E입니다. E. 네, 남도훈 감독이 훨씬 적극적이신 것 같아요. 네,
일단 보스 관련된 이야기들 여러분들 질문과 소감 건네주시면 감사하겠습니다. 손 들어주시면 될 것 같아요. 제일 앞쪽에 먼저 들어주셨는데요. 영화 너무 재밌게 잘 봤고요. 되게 고생을 많이 하셨을 것 같은데 각자 배우분들마다 좀 현타가 좀 온 순간, 하나씩 속에 현타가 온 순간, 아 이거 지금 촬영을 하면서 그 소감 한번 들어보고 싶어요. 네, 다들 있으실 것 같아요. 있을 것 같아요. 박지현 배우님도 들어볼까요? 현타 어떤 순간? 현타는 사실은 매장면 현타가 오는 것 같아요. 이 영화 말고도 배우들에게 어떤 그 씬을 들어가기 전에는 많은 상상을 하면서 들어갈 수도 있고 때론 많은 상상을 안 하고 들어갈 때도 있고 계획이 있는 채 가서 무너지는 것도 있고 계획대로 끝나는 것도 있는데 그때마다 사실 그 순간에 맞는 현타들은 좀 오는 것 같아요. 근데 질문해 주신 것처럼 이 작업을 보스에서의 어떤 현타를 제가 제일 많이 느꼈던 장면은 달수 선배님이 이제 네가 해라 보스 했을 때 사실은 대본은 거기서 끝이었어요. 근데 감독님이 컷을 안 하시는 거예요. 뭐지? 근데 그 순간에 이 세레모니에 대한 욕망이 쑥 오더라고요. 그러고 나서 저도 모르게 그냥 책상으로 올라갔는데 춤을 추면서 현타가 오더라고요. 그거를 그러더니 다시 해봐 그러더니 앵글을 바꾸시더라고요. 근데 그때부터 현타가 또 진짜 오기 시작하더라고요. 나한테 무슨 짓을 하는 거지? 막 이러면서 저는 그 장면이 좀 가장 현타가 온 장면이었습니다. 라이찬 감독님 왜 컷을 안 하셔가지고 그 전에 계속 찍다가 보니까 지한 배우가 일단 컷을 안 하면 더 뭔가를 항상 해주더라고요. 그런 기억들이 있었고 그리고 핸섬 가이즈에서도 어떤 되게 인상적인 그게 춤 사이가 있잖아요. 거기에 대한 어떤 압박 그다음에 약간 저도 욕심이 있었는데 그 세레모니를 보여주면서 더 해보자라고 더 제안을 하면서 만들어낸 장면인 것 같습니다. 덕분에 관객들은 너무너무 재밌게 본 장면이 됐습니다. 핸섬 가이즈에서는 그 장면을 만들기 위해서 사실 혼자 연습실을 이틀을 구해서 준비했던 장면이고 그래서 버전을 3개를 해서 감독님한테 보여드렸는데 이건 너무 세고 이건 너무 강하고 이거 하자 딱 이렇게 해서 만든 장면이었거든요. 제가 기억나는 이제 그 지현 씨 해성 갈 때 현타가 왔던 상황 기억나는 게 있는데 그 이제 일어나기 전까지 계속 찬바닥에 누워 있어야 되잖아요. 그 누워 있는 백으로 계속 진짜 실제로 본이 다 누워 있었거든요. 그때 굉장히 뭔가 쓸쓸해 보이더라고요. 맞아요. 그 누워 있는 표정이 속옷 하나 입고 반쪽 바람으로 그 찬 흙바닥에 누워 있는 다른 배우들 찍는 동안에 백에 걸리면 지현 씨 누워 계셔야 될 것 같아요. 하면 이규영 배우가 제 발을 벗겨서 입고 그랬던 기억이 납니다. 네, 고생이 두 작품에서 다 너무 많으셨습니다, 지현 배우님. 네, 이규영 배우님은 현타가 너무 많이 오셨을 거라 생각이 들기도 하고 보는 저희도 현타가 좀 오더라고요. 나중에는 어떠셨어요? 굉장히 진지하게 인물에 몰입을 하고 있던 와중에 상황이 약을 할 수밖에 없는 상황이 벌어졌고 그 이후로는 제정신이 아니었던 것 같아요. 제정신을 차릴 수가 없었고 쭉 현타인 상황으로 연기를 했던 것 같습니다. 그 뒤로는 그 아까 남동혁 감독님이 얘기한 그 약반 연기가 하면서도 이게 맞나 싶은 생각이 이제 감독님께 계속 이게 맞는 걸까요? 이렇게 물어보면 너 지금 너무 좋아 계속 저를 어르고 달래고 그렇게 찍었던 것 같아요. 보니까 이 작품은 이규영 배우님 필모그래피의 약간 종합 선물 세트 같은 작품인데 슬기로운 감방생활부터 현성가이즈까지 모든 게 다 들어있는 그런 작품이 아닐까 싶어요. 황현철 배우님 그 나이트클럽 씬 말고도 현타 온 적 있으세요? 감독님이랑 오빠들 그때 그렇게 생각보다 현타가 많이 오진 않았는데 저는 그
씬 찍을 때 매 컷마다 약간 좀 다르게 하는 스타일이, 왜냐면 제가 기억을 하고 있으면은 아 지금 연기 뭔가 잘못됐다 하는 게 있어가지고 이제 스크립트 보는 감독님께서 뭐 이렇게 어떻게 동작을 맞춰달라고 하는 부분들이 있어요. 그럼 저는 그거 맞추려면 너무 힘들어서 중간에 이거 돌아가고 있는데 감독님 지금 못 맞추겠어요. 그래서 감독님이 저한테 수레씨 그냥 원래대로 하세요. 해서 이제 원래대로 했거든요. 그래서 만약에 감독님께서 그렇게 저를 이렇게 놔주시고 배려해주시지 않았으면 저는 정말 계속 현타 왔을 것 같아요. 근데 이제 저를 배려해주셔가지고 그때 이후로는 계속 열심히 그냥 맡기고 계속 열심히 했어요. 감독님 덕이 크네요. 네. 감독님 제가 현타가 많이 왔었습니다. 어쩔 수 없는 현타가 없으니까요. 현타 온 적이 없으니까 감독님 얘기 많이 좀 들었으면 될 것 같습니다. 네. 감독님 현타 얘기 들어볼까요? 예, 수레씨는 뭐 어쩔 수 없는 선택이었고요. 받아들이는 걸. 예. 그리고 그렇게 자유롭게 했을 때 더 가장 되게 아주 충동적으로 그렇게 자유롭게 했을 때 가장 빛나는 연기를 하는 배우라고 저는 믿기 때문에 목격했고, 그래서 뭐 너무 좋아하는 배우고, 매 장면 저도 뭐 현타라고 해야 될까요? 그런 긴장감의 연속이었던 것 같아요. 이게 저는 특히 조우진 배우하고는 순태가 힘들면 힘들수록 되게 어렵게 보스 자리에서 벗어나야지 그걸 유지하는 게 되게 중요했기 때문에 되게 뭔가 압박하고 괴롭히고 어떤 사람들 같은 편이었다가 또 적이 되기도 하고요. 그런 좀 날선 어떤 긴장감을 계속 유지를 하면서 배우들의 어떤 제안들, 그런 메뉴들을 계속 너무나 훌륭한 제안들이기 때문에 이거를 어떻게 거부할 수가 없어요. 그래서 그런 선택들을 계속 해오면서 했기 때문에 그런 느낌으로 계속 작업을 했습니다. 네. 사실 이 작품이 라이찬 감독님 바르게 살자라는 정말 재미있었던 코미디 영화 이후 10년 넘게 또 새 작품을 안 하고 계시다가 오랜만에 컴백하신 작품이에요. 그래서 정성도 많이 들이셨고 긴장도 많이 하셨을 것 같은데 우리 라이찬 감독님 컴백 여러분 큰 박수 한번 부탁드립니다. 네, 사진을 보내주셔서 감사드리고요. 또 다른 관객분도 손들어 주시면 저희가 마이크 전달드리겠습니다. 네, 여기 가운데 쪽에 손들어 주셨는데요. 영화 정말 재밌게 잘 봤습니다. 박지현 배우님께 좀 질문드리고 싶은데요. 그 전작의 행성가에서도 좀비 댄스도 굉장히 충격적으로 인상적이었었는데 이번 영화에서도 약간 책상 위에서 조커 호아킨 피닉스가 연상될 정도의 춤을 추셨는데 혹시 그 춤을 추시면서 어떤 레퍼런스를 참고하신 게 있다거나 아니면 혼자 이렇게 구상을 하셨는지 좀 궁금하고, 그건 워낙 즉발적이었던 거라서 좀 두 감독님께 또 여쭤보고 싶은 게 박지현 배우에게 어떻게 디렉팅을 했길래 그런 춤을 이렇게 끌어내신 건지 좀 감독님께 궁금합니다. 혹시 신인 감독님이세요? 다음 작품 캐스팅하고 싶어 하시는 것 같은데. 네, 저도 라이찬 감독님처럼 컷을 안 하니까 네, 그냥 본인이 알아서 더 뭔가 보여주는 배우셨던 것 같고, 사실 디렉션이랄 게 없는 배우 분들인 것 같아요. 뭐 제 경험으로는 뭐 지한 씨나 규영 씨까지도 워낙에 이제 사실 시나리오라는 게 뭐 감독들이 최대한 뭔가 그림을 생각하면서 디테일을 쓰려고 하지만 사실 어느 정도 여백이나 빈틈이 생길 수밖에 없는 건데 이 정도 배우가 되면 사실 그 빈틈을 찾아서 어떻게든 그 빈틈을 메꿔서 오는 배우분들이라고 생각을 하거든요. 사실 이제 두 분 역시 그런 배우분들이셨고, 박지현 씨 어떤 좀비 댄스 씬 같은 경우도 저도 그냥 그 정도까지 보여줄 줄 몰랐던 것 같아요. 저조차도 현장에서 보는데 굉장히 좀 충격적인, 이거를 영화에 담아도 되나? 약간 근데 그런 고민이 들 정도의 어떤 몸짓이었고, 제가 그 보스를 보다가 생각이 났는데, 보스 후반부 액션 장면에서 이제 지한 씨가 약간 장난감 같은 행동을 하잖아요. 제 기억에 맞다면 그게 사실은 그 좀비 버전의 다른 버전이었던 느낌이 있었어요. 그 약간 더 심한 버전.
좀비가 아니라 약간 곤충처럼 막 움직이는 거를 준비를 해 오셨는데 지한 씨 이건 너무 심한 것 같다. 그래도 두 발로 걸읍시다. 네 발은 아닌 것 같다. 거꾸로 걷기 시작했거든요. 아니야 미친다 안돼. 뭔가 이렇게 뭐 이렇게 두 손으로 걸으려고 해서 계속 발로 걸읍시다. 이 정도가 적당한 것 같아요. 라고 했던 생각이 납니다. 그래서 그거를 그때 못한 거를 당랑권 그 몸짓을 보니까 그때 그 상황이 기억이 나더라고요. 지영 그래- 배우님 얘기 들어봐야 될 것 같은데 네. 그렇죠? 이 핸섬 가이즈에서 그것들을 준비했던 거는 지문이 한 줄이 있었어요. 악령이 되어서 깨어난다. 근데 사실 이렇게 시나리오를 이렇게 그 한 줄이었어요, 사실. 근데 이렇게 쭉 읽을 때 그 직감적으로 이 영화를 위해서 뭔가 여기서 발로 한번 세게 밀어줘야 하는 그런 시퀀스가 있어야 한다라고 이제 직감적으로 들었던 거죠. 보면서. 그래서 아 이게 뭘까? 그래서 사실 고민을 되게 많이 했었어요. 그래서 근데 이게 내가 해야 하는 걸까? 아니면 누가 해야 하는 거지? 필요하다고 느꼈어요. 근데 그게 필요할 수도 있고 안 할 수도 있다 라는 생각을 갖고 근데 점차 몇 날 시간이 지나면서 아 이게 뭔가 필요한데? 라는 생각을 했고 하면 뭘까? 좀비가 돼서 일어난다. 그 이후에 잠깐의 어떤 행동들이 있는데 이게 과연 우리가 기존에 알던 뭐 좀비처럼 움직여야 하는 것인가? 악령처럼 어떻게 움직이지? 라는 생각을 하다가 그냥 연습실을 구해버렸어요. 그냥 이틀을 예약해버리고 계속 움직여봤어요. 진짜 계속 움직여보다가 그 지인 중에 이제 현대무용하는 친구가 있거든요. 그래서 잠깐만 연습실로 좀 오라고 그래서 왔는데 움직임이 있어야 하는데 생각이 잘 안 난다. 그래서 아이 그 맥주 한잔 하고 해. 내가 사갖고 올게. 그래서 그 친구가 음악이나 듣고 있어? 했는데 그때 마이클 잭슨 음악을 틀어놓고 나간 거예요. 그 친구가 뭐지? 그래서 거기에 맞춰서 춤을 추기 시작했어요. 혼자 그러면서 바로 한 5분도 안 돼서 버전이 확 생각이 났고 그래서 혹시 모르니까 3개를 준비하자. 하나는 가장 노말 버전 그리고 중간 버전 아까 감독님께서 최상위 버전 진짜 거꾸로 다리가 위에 있고 손은 밑에 있는 버전이 하나 있었고 이게 계속 움직일 수가 없으니 그럼 와이어에 의존해서라도 거꾸로 돌아다닌다는 버전이 있어서 그렇게 준비를 했었던 것 같아요. 근데 그 보스에서는 그런 생각은 아예 없었고 사실은 그 순간 처음으로 이제 배우로서 보스가 되고 싶다라는 욕망이 쌓여진 인물이라서 근데 처음으로 네가 해라 보스라고 들었었잖아요. 근데 그 씬 중에 발화했던 것 같아요. 내가 할 수도 있고 이루어지는구나 내 꿈이 라고 하는 순간에 컷이 안 나오겠는데 갑자기 뭔가 우리가 그런 결과물을 얻었을 때 축구 선수들도 극적인 순간에 골을 넣었을 때 세레모니를 하잖아요. 저도 모르게 일어난 스레 누나가 얘기했던 그런 충동이었던 것 같아요. 그 순간을 그냥 따라가 봤던 것 같아요. 준비가 있었고 없었던 것 같아요. 혹시 라이장 감독님 덧붙여 주실 말씀이 있을까요? 네, 그거죠. 준비를 했고 안 했고인데 이 저도 연습실에서 준비해간 거예요. 저한 세 스매시는 준비를 해도 좀 안 한 느낌으로 그리고 이제 지환 배우가 춤을 췄던 건 저는 그렇게 생각을 해요. 이 배우들하고 저희가 시나리오 준비해서 현장에 가지만 배우들하고 그 현장에서 어떤 시나리오의 마무리는 같이 쓴다는 기분으로 작업을 하는데요. 지한 배우가 이미 그 파노로서 이미 작동되고 있었고 계속 그 캐릭터를 가지고 왔기 때문에 뭔가 제가 그러니까 그 시나리오에서는 그냥 명패가 바뀌는 거고요. 그 보스 파노 조파노로서의 어떤 명패가 있는데 뭔가 더 모자란다라는 느낌, 그다음에 뭔가 그런 어떤 제가 갈구한다는 뭔가 더 원한다는 느낌을 교감을 했을 때 항상
그걸 먼저 캐치해서 이렇게 선보여서 만들어진 장면인 것 같습니다. 그 코미디 연기가 배우님들한테는 사극 연기만큼 많은 준비를 필요하는 장르고 한 번 터지면 정말 모두가 터지지만 안 터지면 또 안 터지는 그런 것 때문에 되게 고민이 많다고 말씀들 많이 하시더라고요. 우리 조우진 배우님, 황우서 배우님, 또 유경 배우님 이번에 보스 준비하시면서 좀 가장 공들여서 많이 고민하고 신경 쓰였던 게 어떤 부분인지 규영 배우님께 여쭤보고 싶습니다. 어쨌든 코미디라는 게 너무 의도가 드러나거나 너무 의도하는 순간 또 과해지게 되고 그렇기 때문에 초반부에는 좀 더 어떤 그냥 순태 오른팔로서만 이렇게 작용을 하고 존재를 하고 그리고 나름의 정말 얘도 본캐가 경찰이고 부캐가 조폭인 건데 10년이라는 세월 동안 정체성이 좀 희석된 것도 있고 혼란스러워진 것도 있고 그럼에도 불구하고 그 고창석 선배님을 만나서 어떻게든 내 정체성을 계속 여기서 빨리 얘네들을 잡고 도망가려고 하는데 그 와중에 29파는 이제 내 식구들이고 또 그 과정을 나름은 진지하게 연기하려고 했던 것 같아요. 그러다가 나중에 이 인물의 허술함 혹은 허당기가 발견이 되는 순간에 코미디가 이제 딱 웃음이 터지는 포인트라 그 전까지는 인물로서는 진짜 진심으로 계속 뭔가 막 너무 막 웃기려다기보다는 물론 그 행동이 조금 확장돼서 표현될 수는 있지만 그 지점을 좀 생각했던 것 같습니다. 많은 분들이 전작들을 따라오면서 보셨겠지만 이규영 배우님만이 가지고 있는 천진함이라는 게 있잖아요. 그게 이 작품을 되게 동화의 소년 속처럼 만들어주는 순간들이 있어서 굉장히 잘 어울렸던 것 같아요. 황우태 배우님은 너무 잘하시지만 황우태 배우님이 나오시면 방행을 해요. 그쵸? 특히 코미디 영화에서 불패에 가까운데 조금 부담도 있었을 것 같아요. 나 씨발 이번에도 잘해야 되는데 나 코미디 신인데. 감사합니다. 이번 작품 할 때는 저는 어쨌든 간에 저희가 중국집을 하고 있기 때문에 그 식당 주인으로서 저는 요리하시는 분들이 사장님들은 굉장히 따뜻한 정이 있다고 생각하거든요. 그래서 그 식당 주인으로서 그 손님들 대하는 거나 손님들이 어떻게 하지 이런 거랑 그리고 제가 이제 말씀 다 안 드렸지만 제가 요리를 진짜 못해요. 그래서 설거지도 계속 해보고 막 썰고 막 하다가 저 여기 진짜 손가락 한번 반 이렇게 잘렸었어요. 이거 할 때 이거 연습한다고 고구마 썰다가 근데 혼자서 이제 티는 안 나고 그건 아닌데 혼자서 해보다가 썰려서 병원 가고 그리고부터 요리는 잘 감독님 알고 계신 얘기예요? 몰라요. 저희 회사 분들하고 저밖에 지금 밝히시는. 왜냐면 너무 창피하더라고. 그럼 이 작품에 정말 최선을 다했다. 왜냐면 그 식당 주인으로서 그게 마음이 뭔지도 잘 모르겠어요. 근데 그게 만약에 해결이 되면은 순태한 마음이나 가족을 위한 마음도 같이 될 거라고 생각을 해서 그 식당 그 사장님의 그 마음, 그 어머니들의 그 마음과 자세와 이거를 굉장히 중요하게 생각했어요. 이렇게 황우태 배우님이 정말 춤부터 요리까지 열렬하게 준비를 하셨기 때문에 그런 걸 보여줄 수 있는 것 같아요. 조우진 배우님 어떤 걸 또 많이 캐릭터의 진정성? 네, 지금까지 맡아왔던 모든 역할은 그렇게 접근을 해야 된다고 생각했었고요. 네, 그런 부분이 살아있고 나순태라는 인물이 모든 사람들과 다 부딪히는 인물이다 보니까 이 사람의 캐릭터의 진정성을 갖고 있어야 많은 캐릭터들의 다양한 모습들 그런 걸 또 볼 수 있지 않을까. 그에 더해서 이제 코미디니까 춤도 마음껏 출 수 있고 우리 영화에서 뭐 세레모니도 마음껏 할 수 있고 약도 마음껏 할 수 있고 극중이지만 그런 케미스트리를 이제 자아내기 위해서 좀 노력하는 고민하는 시간을 더 많이 가졌던 것 같아요. 그게 맞다고 생각을 했었고 저는 사실 그 영화 보면서 느꼈던 건데 저
뿐만이 아니라 뭐 저 아닌 많은 캐릭터분들이 좀 사랑스러운 그런 모습을 저는 발견할 수 있게 돼서 너무나 보람차고, 예, 우리 영화 참 사랑스럽다라는 생각이 들었었거든요. 예, 여러분들께서도 그런 모습 발견하시면서 좀 행복감 얻을 수 있는, 또 많은 분들과 공감할 수 있는 그런 결과물이었으면 하는 바람으로 시작했어요. 네. 사실 순태가 보스가 아니라고 아무리 얘기를 하고 사실 보스가 안 돼도 모두가 순태를 보스로 생각할 수밖에 없거든요. 그러니까 이렇게 이 큰 울타리를 책임져 주는 사람이고, 특히 그게 후반부 엔딩에 이르러서는 조우진 배우님 얼굴에서 두 번째 보면서는 진짜 하얼빈의 그 얼굴이 보이더라고요. 아, 독립투사들 사이에서도 저렇게 믿음직한 얼굴이 있고, 어떤 장면이세요? 그 이제 마지막에 피 흘리면서 딱 모두가 갈 때, 딱 밥하러 가려고 할 때, 밥하러 갈 때, 저 사람은 정말 모두에게 믿음을 주는 사람이구나, 어떤 작품 속에서나 책임의 얼굴이란 게 있구나, 이 생각이 들더라고요. 사실 그 장면은 정말 짧게 그냥 지나가는 한마디이긴 한데, 이 대사가 좀 이 영화의 마무리였으면 좋겠다, 뜻깊은 마무리였으면 좋겠다라는 생각으로 여러 번 호흡을 어느 정도 담고 어느 정도의 좀 감동을 줄 수 있을지, 아니면은 좀 마침표가 될 수 있을지, 그런 부분에 대해서 좀 감독님하고도 얘기 많이 나눴던 것 같아요. 네. 정말 다 다른 감각을 가지고 코미디 합을 만들어 주신 우리 네 분 배우님께 박수 한번 부탁드리겠습니다. 얘기를 들으시고 정말 다채로운 앙상블이 보스 속에서 이루어졌구나 생각하실 것 같아요. 저희가 긴 시간이 남진 않아서 한두 분 정도 짧게 질문 더 받을 수 있을 것 같거든요. 제일 앞쪽에 계신 분부터 드리겠습니다. 질문은 한 가지만 부탁드리겠습니다. 네, 영화 잘 봤습니다. 제가 이 영화를 보러 오면서 조폭 코미디 영화라고 해서 욕설이 굉장히 많이 나오지 않을까라고 사실 걱정을 하면서 왔었거든요. 근데 욕설도 거의 없었고, 그리고 이런 액션이나 이런 액션 장면이나 움직임들이 굉장히 좀 가볍고 과장되게 표현이 돼서 조폭 영화인데도 그렇게 폭력적이지 않다라고 많이 느껴졌어요. 그거를 감독님께서는 혹시 이 영화를 만드시면서 다른 조폭 영화들과 좀 차별화를 두고 싶으셨던 점이 있는지, 그런 게 좀 궁금합니다. 네, 이게 일단 코미디라고 생각을 했고요. 저는 좀 개인적인 취향일 수도 있는데 무서운 거 좀 안 좋아합니다. 그리고 따뜻한 이야기를 좋아하고, 제가 이게 추석에 개봉하게 될 줄은 몰랐지만 제 취향이겠죠. 그리고 좀 더 액션이나 이런 것들을 좀 재미있게, 아까 뭐 성룡이나 여러 가지 뭐 주성 씨가 얘기도 하셨는데 그런 터치로 입히려고 했어요. 그리고 욕설도 사실 이렇게 보면은 꽤나 있어요. 그런데 그게 막 주는 어떤 욕설이나 하드한 게 아니라 되게 호흡처럼 조폭물에서 있는 그런 느낌들로 입혀져서 그렇게 잘 봐주신 것 같습니다. 감사합니다. 네, 감사합니다. 이쪽에서 홈서주셨던 분이 계셨는데 마지막 질문해 주시면 될 것 같습니다. 아래쪽에 계세요. 일단 영화 최근 들어서 가장 많이 웃음을 준 것 같아요. 너무 좋은 작품 감사합니다. 그리고 너무너무 한 장면 장면 다 너무 재밌게 봤는데요. 우리 배우님들이나 감독님들 최고의 명장면 혹은 명대 하나씩 부탁드리겠습니다. 남동혁 감독님부터 하나씩 해볼까요? 네네네. 감독님은 ENFP시고 DM을 원하고 계십니다. 저도 너무 재밌는 장면들이 많았는데요. 지금 딱 질문하셨을 때 딱 생각나던 장면이 황우슬 씨가 딱 나이트클럽 첫 이 욕정 넘치는 이 손사위 오라고 네, 오라고. 이게 이거는 진짜 대한민국에서 황우슬밖에 못하는 연기다. 저 방심하고 있다, 영화 초반에 방심하고 있다가 빵 터졌습니다. 진짜 너무 정말 존경하고 같이 하고 싶습니다. 네, 다음 작품에 꼭 두 분 같이 하는 거 보고 싶습니다. 아쉽게도 쎄짱. 네. 남동혁 감독 이제 마지막에 좀 몸이 풀리셨는데 다음 또 한번 모셔야 될 것 같아요. 우리 박지원 배우는 어떤? 당신은 최고입니다.
박지현 배우님 명장면이나 명대사. 각자 자기 역할을 아니면 그냥 저희 영화 네, 지금 떠오르는 걸로. 아, 네. 통틀어서 저는 이규영 배우가 이렇게 쓱 있는데 그때 저 같이 있었거든요. 그래서 사실 되게 그때 진짜 많이 웃었어요. 근데 정말 그때 이규영 배우는 정말 진지하고 되게 솔직히 힘들어 있었어. 왜냐면 정말 그 조달학교까지 해서 진짜 촬영팀까지 해서 100명이 넘는 사람들이 있는데 혼자 그것들을 이겨냈어야 했거든요. 근데 그래도 너무 그 장면이 기억이 많이 나요. 네, 이어서 규영 배우님 한 장면이나 한 대사 꼽아주시죠. 저는 그 우진이 형이 빨간색 그 헬멧 쓰고 달려가다가 점프해서 이렇게 상대방한테 이렇게 박치기라는 그 장면이 되게 메인 그런 장면처럼 느껴져요. 딱 짜장면 배달 오토바이 타고 와서 짜장면으로 딱 공격하고 뭔가 약간 저희 작품의 톤을 처음부터 딱 보여주는 본캐 부캐를 한꺼번에 보여주는. 한꺼번인데 황우선 배우님. 저는 규영 씨는 당연히 너무 재밌었고요. 우진 오빠가 초반에 요리 막 준비하는 장면 할 때 저는 옆에서 다 봤거든요. 근데 진짜로 열심히 하고 한순간도 그 틈을 안 주고 막 본인도 그 자리에서 굉장히 그렇게 에너지 넘치게 하셨는데 그 부분이 다 담긴 것 같고요. 그리고 지원 씨는 저는 진짜 제일 크게 웃은 게 이렇게 막 하는데 계속 이렇게 밀쳐주는 장면. 그게 성경 배우님과 함께. 네, 계속 밀쳐주는데 자기도 뒤에는 살짝 웃더라고요. 웃겼는지. 근데 저는 그게 이제 저는 같이 이제 배우 이렇게 연기하다 보니까 자기도 본인이 하다가 웃겼던 것 같아요. 제 느낌이에요. 근데 저는 그게 너무 웃겨서 정말 크게 웃었어요. 박지현 배우님 진실은 어떤 건가요? 그것도 현장에서 야 하는데 누가 치고 간 거예요. 사진을 보면서 재밌는데? 그래서 더 치고 가 그래갖고 만들기 시작했던 장면이었던 것 같아요. 본인 나중에 웃겼어요. 웃었어요. 그쵸? 많이 웃었어요. 정확하게 보셨네요. 조우진 배우님 어떤 장면? 저는 이제 말씀하신 것도 이제 부연을 해볼게요. 저기 헬멧 쓰고 이렇게 뛰는 장면은 우리 영화 시작하는 느낌으로 찍었습니다. 예, 그런 느낌으로 자 이제 여러분 시작하니까 준비하세요라고 얘기해주는 말한 그런 장면으로 전달할 수 있게끔 다가갈 수 있게끔 하려고 노력했고요. 한 바퀴 도는 그 주방 한 바퀴 도는 그 씬 얘기하는 거죠. 예, 그때는 진짜 제가 평소에는 말이 정말 느리거든요. 예, 그 장면은 제일 혼자서 연습 많이 하고 들어간 장면이었던 것 같아요. 끊임없이 이 주방 한 바퀴를 돌면서 순태의 부캐의 어떻게 보면은 정체성을 정확하게 보여줘야 하는 그런 장면이었다 보니까 공을 좀 많이 들었고 그런 의미에서 그리고 아까 지원 씨 장면이 어떤 거예요? 그거 얘기할 게 있었는데 미쳐서 이렇게 앞으로 자기도 모르게 이 강표 앞으로 쭉 다가오게 만드는 그 장면은 리허설 때 썼던 그 컷을 그대로 썼다고 지금 방금 말씀해 주셨어요. 그런 장면은 이렇게 뭐 계산해서 나올 수는 없는 장면들이거든요. 예, 그런 부분이 있었고 저는 개인적으로 경호 씨가 갑자기 확 보고 싶어서요. 왜 먹고 주고 먹고 살아야지 하면서 그 라이터를 탁 닫잖아요. 정경호 씨가 맡은 강표의 쿨함을 정말 잘 보여주는 어떤 장면 중에 하나라고 생각하거든요. 우리 영화 전체에서 쿨함을 담당한 게 우리 정경호 씨가 아닌가라는 생각이 들어요. 예. 필요할 때마다 청량감을 가져다주고 끝까지 또 임해주는 그런 모습 너무 저는 인상 깊었습니다. 네. 네, 이 자리에 안 계시지만 정경호 배우님께도 박수 한번 보내드리겠습니다. 저희가 즐겁게 이야기 나누다 보니까 어느덧 1시간이 훌딱 지나서 이제 마무리해야 될 것 같아요. 여러분들 보신 것처럼 이렇게 재미있는 코미디를 만들기 위해서는 감독님과 배우님들의 정말 각고의 노력과 호흡이 필요합니다. 그만큼 정교하게 만들어진 영화, 코미디 영화고 보시면 그렇게 기분 좋은 웃음을 전해주는 영화니까는 오늘 보신 좋은 감정들 추석 때까지 잘
주변에 퍼뜨려 주시면 감사하겠습니다. 마지막 끝인사를 청해 드려야 될 텐데요. 오늘 끝인사가 시간이 없다 보니까 우리 나이찬 감독님과 남도혁 감독님 대표로 남도혁 감독님 축사 겸 끝인사 해주시면 될 것 같습니다. 네, 네, 작년에 해성가이즈로 많은 사랑을 받고 우리 지한 씨, 규영 씨랑 또 그 사랑 많이 좋아해 주신 덕분에 또 오늘 이 자리까지 초대받을 수 있게 된 것 같아서 감사드린다고 전하고 싶고요. 올해는 또 골방에서 이제 시나리오 작업을 하다가 오랜만에 또 이렇게 극장에 와서 여러분들 같이 영화도 보고 또 이런 무대에 앉아 있다 보니까 뭔가 다시 또 나도 감독이었나? 네 싶은 기분이 드는데 아마 그래서 좀 처음에 긴장했던 것 같아요. 설레는 긴장? 네, 기분 좋은 좀 설레임 같은 긴장이었던 것 같고 사실 해성가이즈는 조금 많은 분들이 좋아해 주셨지만 조금 약간 좀 매니아적인 좀 취향을 탈 수 있는 코미디 영화였다면 제가 오늘 보스를 봤을 때는 해성가이즈보다 더 폭넓은 사랑을 받을 수 있는 코미디 영화겠다라는 생각이 들어서 한편으로 이제 이 영화를 만든 감독님이랑 배우분들이 너무 또 부럽기도 했어요. 너무 잘 될 것 같아가지고 이번 추석 때 해성가이즈보다도 훨씬 더 잘 될 것 같아서 너무 부럽습니다. 네. 두 배만 잘 되시고 네. 아무튼 보스 이번 추석에 추석에는 역시 코미디 영화니까 보스 많이 응원들 해주시고요. 돌아가시는 길 조심히 돌아가시기 바랍니다. 감사합니다. 네, 저희 남도동 감독의 신작 황수배 배우님과 함께하는 신작도 기다리고 있겠습니다. 나이찬 감독님. 네, 핸섬 걸즈. 나이찬 감독님 시간을 마지막. 써서 연락드리겠습니다. 네, 여기 거의 저희 일반 시사로 거의 첫 선을 보이는 것 같은데요. 귀한 자리 해주셔서 너무 감사드리고 좀 부족함도 있으셨겠지만 그래도 극장에서 이렇게 모여서 잠시나마 웃으셨다면 많이 리뷰 부탁드리고 좋은 입소문 부탁드리겠습니다. 그리고 잘 부탁드리는 마음뿐입니다. 감사합니다. 조심히까지 잘 해주신 분들 너무 감사드립니다. 조심해서 돌아가시고요. 다시 한번 오늘 와주신 분들께 큰 박수 부탁드립니다. 네, 그러면 인사를 드리고 퇴장을 하겠습니다. 자, 뭐가 있으시죠? GV 마무리가 있거든요. 네. 하트 뿅뿅 한 5초 발사해 드릴 테니까요. 여러분 사진 많이 찍으시고 오늘은 남동혁 감독님, 나이찬 감독님 열애 없습니다. 다 해드릴 테니까 사진 많이 찍으시고 홍보 많이 해주세요. 네, 사진 포토타임을 갖도록 하겠습니다. 여러분 많이 담아주시고요. 네, 지금 해성가이즈 팀이 서로 머리 위로 하트를 만들고 있습니다. 남도혁 감독님 다음에 핸섬 걸즈 하셔야 되니까 가운데 가서 황수배 배우님하고 한번 같이 찍으세요. 네. 남겨야 됩니다. 기록으로. 네. 너무 좋아하는 거 아니야? 네, 그리고 나이찬 감독님과 남도혁 감독님도 한번 찍으시죠. 네, 두 분 같이 가운데로 오셔서 마무리 사진 촬영하고 저희 끝내도록 하겠습니다. 네, 제가 보스하면 여러분 한번 화이팅 외쳐주실 수 있으세요? 네, 하나, 둘, 셋, 보스! 화이팅! 네, 감사합니다. 퇴장하도록 하겠습니다.